เฮ็ดเอา เฮาเฮ็ดได้ เพราะเฮาสมบูรณ์เด้ ร่างกายเฮาสมบูรณ์หมด อาการ 32 เฮาสมบูรณ์หมด ฮู้จักปุ๊บ ดีบ่ดีก็ฮู้จัก มันเฮ็ดเอาบัด คันเฮาเฮ็ดไว้แล้ว มันก็ต้องได้ เพราะว่ามันบ่สูญบ่หายเด้ ไฟบ่ไหม้ โจรเอาไปบ่ได้ เฮาได้แน่นอน เฮาได้เฮ็ด เฮาไป เฮาก็ภูมิใจว่า ดีใจ ว่าได้เฮ็ด ได้ทำคุณงามความดีตามคำสอนของพระพุทธเจ้า มันมีกำลังจิตกำลังใจเด้ มันสิตายยามใดก็อย่ามัน เพราะว่าได้เฮ็ดไปแล้ว เห็นเจ้าของเฮ็ดไปแล้วนะ ภูมิใจ นี่ล่ะจั่งว่าหลวงปู่เตือนสติทุกคนที่มาในงานส่งสการตู้พินนี่ ให้พากันมีสติ เบิ่งเจ้าของ เตือนเจ้าของเอา สอนเจ้าของเอา ถ้าสอนแต่ผู้อื่นหลายมันยาก สอนเจ้าของเอา ให้เฮ็ดคุณงามความดี ให้สร้างบุญญาบารมีไว้ เมื่อเฮาเฮ็ด เมื่อเฮาทำไว้แล้วนี่ เจ้าของนั่นล่ะสิสบาย แม่นผู้อื่น ลูกหลาน ญาติพี่น้อง บ่เฮ็ดบุญเฮ็ดกุศลให้เฮา บ่อุทิศเฮา ก็ตาม เฮาเฮ็ดไว้แล้ว เฮาสบายแล้ว เฮาเฮ็ดไปแล้ว เฮาทำไปแล้วนะ คือจั่งตู้สุเทพ มาจั่งซี้ล่ะ เฮือนซานก็สร้างแล้ว กลับไปก็ไปอยู่บ้านโน่น เฮ็ดแล้วทำไปแล้ว นั่นน่ะที่อาศัยนะ คือกันเป๊ะ ภายนอกกับภายในคือกันเลย นี่ล่ะ แต่ว่าขอแต่เฮาอย่าประมาททุกคน ให้มีสติเตือน